హాయ్, నా పేరు అర్షిని. నేను పద్మజ మేడం దగ్గర స్కూటీ నేర్చుకుంటున్నాను. నాకు స్టార్టింగ్‌లో బ్యాలెన్సింగ్ అవేమీ రావు. బేసిక్స్‌తో సహా చాలా పేషెన్స్‌గా నేర్పించారు. ఇప్పుడు బ్యాలెన్సింగ్, స్కూటీ కూడా బాగా నేర్పించారు. బాగా వచ్చింది. హాయ్, నేను పద్మజ మేడం దగ్గర స్కూటీ నేర్చుకున్నాను. 10 డేస్ జర్నీలో స్టార్టింగ్ డే ఈ బండి కొంచెం నాకు వెయిటీగా అనిపించేది. కానీ ఇప్పుడు కొంచెం మంచిగా బ్యాలెన్స్ చేయగలుగుతున్నాను. అండ్ చాలా ఫ్రెండ్లీగా నేర్పిస్తారు, పేషెన్స్‌తో నేర్పిస్తారు. నా పర్సనల్ ఎక్స్పీరియన్స్‌తో చెప్తున్నా. డబుల్స్ కూడా ఇప్పుడు ఇంతకుముందు చాలా భయం వేసేది స్కూటీ అంటే. ఇప్పుడు డబుల్స్ కూడా మేడం బ్యాక్ సైడ్ కూర్చొని నేర్పించడం, మనం ఏ ప్లేస్ చెప్తే ఆ ప్లేస్లో ఫ్రెండ్లీగా ఎక్కడైనా సరే నేర్పిస్తారు. ఇంకా మొత్తానికి నాకు స్కూటీ వచ్చేసింది. ఫియర్ కూడా పోయింది. థ్యాంక్ యూ.